สวัสดีครับท่านผู้ชม ช่องปลาทองปากเซแชนแนล มามาพี่น้อง กินข้าวนำกันนี่ ข้าวเที่ยง ได้นึ่งปลาท่านผู้ชม อันนี้แจ่วปลาแดก นี่ อันนี้ก็จะเป็นใบมะฮุ่ง นี่ อันนี้เป็นผักท่านผู้ชม ผักกาดกับยอดดอกแค อันนี้ก็จะเป็นมะเขือพวง ก็จะมีหมากฟักนำท่านผู้ชม มามาแซ่บๆ กัน บ่ระยะห่างกับข้าวเหนียว คนเดียวคือเก่า อยู่หลังโรงงานท่านผู้ชม กับบรรยากาศร้อนๆ คำแรกแหกมัน แจ่วปลาแดก หมากฟัก ปลานึ่งครึ่งโต แบ่งกันกับแม่บ้านท่านผู้ชม มะเขือ ตอนปลาแดก ตอนปลาแดก นัวนะท่านผู้ชม มันๆ นะท่านผู้ชม หูปลา แค่หัวปลาท่านผู้ชม ผู้อิ่มหนำสำราญท่านผู้ชม ไปเข้ากับเบิด ผักกับเบิดหลายท่านผู้ชม อ่ะ ท่านผู้ชม อิ่มหนำสำราญ แซ่บแฮง แซ่บหลายท่านผู้ชม นึ่งปลากับนึ่งผัก แจ่วปลาแดก เข้ากันแฮงดี เข้ากันคักท่านผู้ชม สำหรับคลิปนี้ก็สิลาท่านผู้ชมเพียงเท่านี้ มักก็ฝากกดซับสไครบ์ กดไลค์ กดติดตามหน่อยเด้อ สิ่งที่สำคัญบ่กดข้ามโฆษณา เพื่อเป็นกำลังแรงใจ สำหรับคลิปนี้ บ่าวทองสิลาท่านผู้ชมเพียงเท่านี้ เดี๋ยวพ้อกันใหม่คลิปหน้า สวัสดีครับ